ইতা কিতা আপনারা মগর মুল্লুক পাইছইন? আপনারা কিতা ফুতুল খেলা পাইছইন? হ্যাঁ? আমরার মান ইজ্জত লইয়া আপনারা খেলা কররা, হ্যাঁ? আমরার খেশ কুটুম লইয়া আইছি, আরো বরযাত্রী অকল গাড়িত অখনো তারা আইরা, আর আপনারা অউ যে কিতা কইলা, আপনারার ফুড়ি গেছে গি ভাগিয়া, তাইলে আপনারা আগে কেনে জানাইলা না? আগে কেনে জানাইলা না? হাছা কথা তো, আগে কেনে জানাইলা না আপনারা? হ্যাঁ? আপনারা যদি কুনু সমস্যা অইয়া থাকতো, তাইলে তো আগে জানাইতা। আমরা বাড়িত থাকলাম নে। তুমি তাইর মুখ বন্ধ করো। আমার বউ গেছে গি লাঙ্গুর লগে ভাগিয়া, না, না, আমি অখন লেমটা দিমু। লেমটা দিমু। না, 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 মুখ কাট, মুখ কাট, মুখ কাট। কুনু এখন আমার বিয়া দিতে পারিস না, বউ যাই কি? আচ্ছা, মুখ কাট। আব্বা, আমার বাচ্চার তো কইরাম, আপনারা কিতা সন্ধান লাগাইছইন নি? ফুড়ি কই গেছে, কার লগে গেছে, আর কুন টাইমে গেছে, কুন সময় গেছে? ওই, ওই, তার মধ্যে আমি বিয়া করবো না, আমার তো বউ যাই কি? এ কিতা বিয়া ঠিক মতো মুখ বন্ধ কর, মুখ বন্ধ কর। ইটা ফুতুল খেলা চাইছি না। মুখ বন্ধ কর। হুনো বিয়াই, আপনারার যুদি ইলা সম্পর্ক আছিল আপনারার ফুড়ির, আগে কইতা, আগে বুঝতা, ফুড়ির মতামত লইতা। ই যে ফুড়ির মতামত না লইয়া জুরে বিয়া লাগাই দিলা আমার ফুয়ার লগে, অখন আমি আমার এলাকাত গিয়া মুখ দেখাইমু কিলা, কউক্কা চাইন আপনে? মানষে কিতা কইবো, আমরা কইনা লইয়া না গেলে? ই যে হেমার ফুয়া লইয়া গেছে, তার জীবন জিন্দেগিতে ই ফুড়ির হাত ছাড়তো না, বুঝছো নি কিতা? আমি আমার জীবনে কুনু জাগাত ফেল অইছি না, যে ফুয়াটা আমার ফেল করি, আমার টেকনিক ফেল।